내게 맡겨줘. 오늘은 인기게임 가서 키우기 게임을 1시간 플레이하겠습니다. 용을 죽인 자는 결국 악령이 되는 것인가? 가장 귀찮은 적은 내게 맡겨줘. 절대 후퇴할 순 없어. 가장 귀찮은 적은 내게 맡겨줘. 날 믿고 출발하라고.
바삭하 기우기 바삭하 기와 양치 차례장인 내게 맡겨줘. 어떠한 명예도 논할 수 없군. 버섯은 부러지지 않아. 버섯은 부러지지 않아. 섬의 유일한 희망. 날 믿고 출발하라고. 양 귀찮은 적은 내게 맡겨줘. 버섯은 부러지지 않아. 절대 후퇴할 순 없어. 양 귀찮은 적은 내게 맡겨줘. 용을 죽인 자는 결국 악령이 되는 것인가? 버섯은 부러지지